вечер на всички. Καλησπέρα σε όλους. За матч ще кажа няколко неща. Για το παιχνίδι θα πω κάποια πράγματα. До първия гол мисля, че бяхме по-активния отбор. Μέχρι το πρώτο γκολ που σημειώσε η Ομόνοια ήμασταν πιο ενεργητικοί στον αγωνιστικό χώρο. Така допуснахме изключително елементарна грешка за отбелязването на гола срещу нас. Κάναμε έναν πολύ εύκολο λάθος και κατάφερε η Ομόνοια και προηγήθηκε. До голяма степен това нещо ни обърка. Αυτό έπαιξε τον ρόλο του στη ψυχολογία, να αλλάξει η ψυχολογία μας. Играхме прекалено насигурно, не се поемаше риск от наша страна. Παίζαμε σίγουρα, δεν μπορούσαμε να κάνουμε πολλά πράγματα στον αγωνιστικό χώρο. Това до голяма степен наруши начина на игра. Και αυτό χαλάσε τον τρόπο του παιχνιδιού μας. През втората част така допуснахме отново грешка, при което отбора на Ομόνοια ни поведе 2-0. Στο δεύτερο ημίχρονο κάναμε πάλι κάποια λάθη και η Ομόνοια κατάφερε να προηγηθεί με 2-0. Така направихме всичко възможно и с смените и вкарахме малко по-голяма агресия в играта, създадохме няколко ситуации, но тук поздравление за тяхния вратар, беше просто днеска блестящ. Κάναμε ό,τι μπορούσαμε με τις αλλαγές, βάλαμε πιο πολύ δύναμη στο παιχνίδι μας, να καταφέρουμε να τρέψουμε το παιχνίδι. И така съм искрено щастлив от факта, че съумяхме в последната минута да отбележим гол и да вземем 3 важни точки. Και είμαι πολύ ευχαριστημένος ότι καταφέραμε στο τελευταίο λεπτό να τρέψουμε το παιχνίδι και να πάρουμε τους πολύ σημαντικούς 3 βαθμούς. Така поздравявам нашата публика, която за пореден път доказа, че е най-добрата. Θέλω να ευχαριστήσω τους οπαδούς μας για ακόμη μια φορά δείξαν ότι είναι οι καλύτεροι. И ни предстои един финален матч, Και έχουμε έναν τελικό, в който ние трябва да направим всичко възможно да спечелим титлата. στον οποίο πρέπει να κάνουμε ό,τι περνά από το χέρι μας για να πάρουμε το πρωτάθλημα. И имам така изключително претенции към играта, но така футболисти играят под голямо напрежение и това вие сами го видяхте. Έχω κάποια παράπονα από το παιχνίδι, αλλά οι ποδοσφαιριστές μας παίζαν κάτω από μεγάλη πίεση και αυτό τους εμπόδιζε να δείξουν αυτό που μπορούν. Това до голяма степен и е някакво израстване от тая гледна точка, защото ни предстоят изключително мачове срещу много по-силни противници, говоря в квалификации на Шампионска лига. Και αυτό ήταν ένα μάθημα πώς οι ποδοσφαιριστές μας θα παίζουν κάτω από πίεση και μπροστά μας έχουμε κάποια πολύ δυνατά παιχνίδια. Αυτό με το ΑΠΟΕΛ που είναι τελικός και μετά στην Ευρώπη πάλι θα έχουμε καλύτερους αντίπαλους να αντιμετωπίσουμε. Пожелавам успех за напред на отбора на Ομόνοια. Εύχομαι ότι καλύτερο στην ομάδα της Ομόνοιας. Καλή συνέχεια. Καλησπέρα για μένα. Συγχαρητήρια στην ΑΕΡ. Και εγώ με τη σειρά μου θέλω να δώσω συγχαρητήρια στους ποδοσφαιριστές μου. Παρά τις πολλές απουσίες που είχαμε, παρουσιαστήκαμε αρκετά καλή στο γήπεδο. Όχι τόσο επιθετικοί, αλλά είμαστε αρκετά καλοί μέσα στο γήπεδο. Είχαμε αρκετά τρεξίματα. Και αυτό μας αξίζει συγχαρητήρια γιατί είχαμε πραγματικά πολλές απουσίες σε σημερινό παιχνίδι. Προσωπικά εγώ νομίζω ότι το παιχνίδι χάθηκε στην κόκκινη και στο πέναλτι. Εκεί νομίζω χάθηκε το παιχνίδι για την ομάδα μας. Έχουμε κι εμείς ακόμα ένα παιχνίδι, θέλουμε να το χτυπήσουμε. Είναι πλέον ξεκάθαρο ότι μόνο με νίκη θα είμαστε στόχος μας και αυτό θα επιδιώξουμε. Θα μαζέψουμε όλες μας τις δυνάμεις αυτήν την εβδομάδα για να πάρουμε το τρίποντο στο τελευταίο μας παιχνίδι. Καλή συνέχεια στην ΑΕΡ και ελπίζουμε να δούμε έναν καλό παιχνίδι στην τελευταία αγωνιστική χωρίς φασαρίες. Καλή συνέχεια.